In between seasons, pets cough. Why you shouldn't let it go? 요즘 아이 숨소리 혹시 달라지지 않았나요? 계절이 바뀌면 아이의 호흡도 달라질 수 있어요. 환절기엔 기온과 습도가 급격히 바뀌기 때문에 기관지가 쉽게 자극되고 염증이 생기기 쉬워요. 실내 공기는 건조해지고 먼지는 쌓이기 쉬워서 아이의 호흡기가 더 민감해질 수 있어요. 기침이 3일 이상 이어지거나 숨 쉴 때 쌕 소리가 나고 식욕이 줄어든다면 단순 피곤이 아니에요. 잇몸색이 노랗게 푸르게 보이거나 숨쉬기가 힘들어 보인다면 바로 병원에 가야 하는 상황이에요. 강아지는 흥분하거나 움직일 때 기침이 더 심해지는 경우가 많아요. 마른 기침이 계속된다면 기관지 문제일 수 있어요. 고양이는 구역질하는 것처럼 보이는 기침을 할 때가 있어요. 이건 털이 아니라 천식 증상일 수도 있어요. 습도를 40에서 60%로 유지하고 공기청정기로 먼지를 줄이고 스트레스를 낮춰주는 것이 큰 도움이 돼요. 반려동물 정보로 한국어, 영어를 배우는 반인세입니다.